بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމްގެ މުޅިން އާ ސެޝަންއަކަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އުސްތާޒު އުއްމީދު ކުރަނީ ހުރިހާ ދަރިވަރުން ވެސް ހަމަ ވަރަށް ހާލު ރަނގަޅުވާނެކަމަށް އިންޝާﷲ. އަޅުގަނޑުމެން މިހާރު މި ކިޔަނީ ކޮން ބާބެއް؟ ނަމާދު. އިއްޔެ ކިޔެވީ ނަމާދުގެ ކޮން މައުޟޫއެއް؟ ހުކުރު ނަމާދުގެ ވާހަކަ. ވަރަށް ރަނގަޅު. ހުކުރު ނަމާދު. މިއަދުގެ އެންމެ ފުރަތަމަ ސުވާލަކީ، ހުކުރު ވާޖިބުވާނީ ކޮން ބަޔަކަށް ހެއްޔޭ؟ ފިރިހެނުންނަށް. ވަރަށް ރަނގަޅު. މުސްލިމު ފިރިހެނުންނަށް ބުއްދި ސަލާމަތުން ހުރި، ތަޞައްރަފު ފުދިފައިވާ، ޤާއިމްވެ ހުރި މީހަކަށް، އޭގެ މާނައަކީ ދަތުރުވެރިޔަކަށް ހުކުރު ވާޖިބުވާނެތަ؟ ވާޖިބެއް ނުވާނެ. އަދި ހަމަ އެގޮތަށް ހިނގާ ބިނގާވެ އުޅެވެން ޖެހޭނެ އޭނާޔަށް ހުކުރުން ފަސްޖެހެވޭ ފަދަ އެއްވެސް ފަހަދަ ކަމެއް އޮވެގެން ނުވާނެ. އޭގެ މާނައަކީ އޭނާ ހުކުރު ނަމާދަށް އާދެވެން ޖެހޭނެ. ހިނގާ ބިނގާ ނޫޅެވެންޏާ އެހީތެރިޔަކު ހުންނަން ޖެހޭނެ އޭނާ ހުކުރު ނަމާދަށް ގެނެސްދޭން. ހުކުރު ނަމާދު ކުރެވޭނެތަ ގޭގަ ވަކިން؟ ނުކުރެވޭނެ. ހުކުރު ނަމާދަކީ އެއީ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ވާހަކައެއް އެބުނީ. ގޭގަ ވަކިން ކުރަން ޖެހެނީ މެންދުރު ނަމާދޭ ކުރަން. އެހެންނު؟ ތިން ހުކުރު އަޅާފިއްޔާ ކިހިނެއް ވަނީ؟ އޭނާގެ ހިތުގަ ސިއްކަ ޖެއްސެވޭނެ. އޭނާއަކީ އެއީ މުނާފިޤެއް ކަމުގަ ލިޔެވިގެން ދާނެ. އެހެންވީމާ ހުކުރު އެޅުމަކީ އެއީ ވަރަށްވެސް ނުރައްކާ ކަމެއް ހުކުރު އެޅުމަކީ. އެހެންވީމާ ހުކުރު މި ވާޖިބު ވަނީ ފިރިހެނުންނަށް، މުސްލިމުންނަށް، މިނިވަނުންނަށް، މިނިވަނުންނަށް، ބުއްދި ސަލާމަތުން ހުރި މިނިވަނުންނަށް. އޭގެ މާނައަކީ އަޅުން، އަޅުންނަށް ހުކުރު ވާޖިބު ވާނެތަ؟ ނުވާނެ. އެ އަޅު މީހާއަކީ އޭނާގެ ސާހިބު މީހާގެ ބެލުމުގެ ދަށުގަ ހުންނަ މީހެއް އޭނާ ބުނާ ކަންތައް ކުރުމަށްޓަކާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الجمعة على من سمع النداء. ހުކުރު ވާޖިބުވަނީ ހުކުރު ބަންގޭ އަޑު އިވޭ މީހާއަށް. ހުކުރު ބަންގޭ އަޑު އިވޭ މީހާ ކޮންމެ މީހަކަށް ހުކުރު ވާޖިބުވާނެ. އަންހެނުންނަށް ހުކުރު ވާޖިބުވާނެތަ؟ ވާޖިބެއް ނުވާނެ. ހުކުރު ވާޖިބު ނުވާ މީހުން. ވަރަށް ރަނގަޅު. ހުކުރު ވާޖިބު ނުވާ މީހުންގެ ތެރޭގަ މޮޔައިންނަށް ހުކުރު ވާޖިބު ވާނެތަ؟ ނުވާނެ. ކާފަރުންނަށް ހުކުރު ވާޖިބު ވާނެތަ؟ ދެންމެ ކިޔީ ވާޖިބު ނުވާ މީހުންގެ އިދިކޮޅު ހުރިހާ އެންމެން ހިމެނޭނެ މިފަހަރު. އެހެންނު؟ އަޅުންނަށް، އަޅުންނަކަށް ނުޖެހޭނެ. ދަތުރުވެރިންނަކަށް ނުޖެހޭނެ، މޮޔައިންނަކަށް ނުޖެހޭނެ. ބަލި މީހުންނަށް ޖެހޭނެތަ؟ ކާފަރުންނަށް. ބަލި މީހުންނަށް ޖެހޭނެތަ؟ ބަލި މީހުންނަށް؟ ބަލި މީހުންނަކަށްވެސް އެމީހުންނަކަށް ހުކުރު ވާޖިބެއް ނުވާނެ. ހުކުރު ވާޖިބެއް ނުވާނެ ބަލި މީހުންނަކަށްވެސް. އަދި ހަމަ އެގޮތަށް ހުކުރު ޖަމާޢަތް ދޫކޮށްލެވޭނެ ފަދަ ކޮންމެ މީހަކަށް ހުކުރު އެޅުން ވާޖިބު. ހުކުރު ޖަމާޢަތް ދޫކޮށްލެވޭނެ ފަދަ މީހުންގެ ނަންތައްވެސް އުސްތާޛުމެން ކިޔަވާފިއެވެ. ހުކުރު ނަމާދަށް ހިނާގަތުމުގެ ޙުކުމް. ގިނަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ހުކުރު ނަމާދަށް ހިނާގަތުމަކީ ވާޖިބެއް. އެހެންވީމަ ހުކުރު ނަމާދަށް އަންނަން ޖެހޭނީ ހިނާގަނެގެން. ހިނާގަންނަ ގޮތް ތިކުދިންނަށް ކިޔާދީފި. އެހެންނު؟ ހިނާގަންނަ ގޮތް ނޭނގޭ ކުއްޖެއް އެބަހުރިތަ މިހާރު؟ އެއްވެސް ކުއްޖެއް އެބަހުރިތަ ހިނާގަންނަން ނޭނގޭ ކުއްޖެއް؟ ނޭނގޭ. ހިނާގަންނަން ކިޔާދިނުމަކަށް ނޭނގުން. އުސްތާޛު ބުނިން ޢީދު ނަމާދަށް އަންނަން ޖެހިދާނެޔޭ، ހުކުރު ނަމާދަށް އަންނަން ޖެހިދާނެ، ހިނާގަންނަން ޖެހޭނެ. އޭގެ މާނައަކީ ހުކުރު ނަމާދަށް ޢީދު ނަމާދަށް އަންނަން ހިނާގަންނަން ނޭނގިއްޖެއްޔާ ވަރަށް ދެރަވީއޭ. އެންމެ ފުރަތަމަ ފުރިހަމަ ވުޟޫއެއް ކުރަނީ ދޯ ނިޔަތްގަނެގެން. ފައެއް ނުދޮންނާނެ. އެހެންނު؟ ދެން އެއަށްފަހު ކަނާތް ފަރާތަށް ތިން ފެން އަތްގޮށި. ވާތް ފަރާތަށް، ވާތް ފަރާތަށް ތިން ފަހަރު، ތިން ޖޯޑު ފެން. ދެން ބޮލު މެދުން ފެން އަޅައިގެން، މުޅި ގައިގަ އަތް ހާކާލައިގެން ދޮވެލާފަ، ދެން އެއަށްފަހު ފައި ދޮވެގެން މި ނިކުންނަނީ. ނިކުމެފަ މި ވުޟޫ ދުޢާ ކިޔަނީ. އެހެންވީމާ އޭރަށް އެ ހިނާގަނެވުނީ. އެހެންވީމަ ހުކުރު ނަމާދަށް ހިނާގަތުމަކީ ކޮންކަހަލަ ކަމެކޭ؟ ގިނަ ޢިލްމުވެރިންގެ އަރިހުގަ ވާޖިބެއް. ގިނަ ޢިލްމުވެރިންގެ އަރިހުގަ ވާޖިބެއް އެއީ. ގިނަ ޢިލްމުވެރިން ދެކިވަޑައިގަންނަވާ ހުކުރު ނަމާދަށް އަންނަންވިއްޔާ ފެންވަރާ ހިނާގަންނަން ޖެހޭނެ. އެހެންވީމާ، ސުންނަތެއްވެސް ބުނެފިއްޔާ ސުންނަތުން މުއައްކަދާއެއް އެއީ. ގަދަވެގެންވާ ސުންނަތެއް. ގަދަވެގެންވާ ސުންނަތެއް. ރާޖިޙު ކަމަށް ބައެއް ޢިލްމުވެރިން ކަނޑައަޅުއްވަނީ ރަނގަޅު ގޮތްކަމަށް ހުކުރު ނަމާދަށް ހިނާގަތުމަކީ ވާޖިބެކޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، غسل يوم الجمعة واجب على كل مسلم محتلم. އިޙްތިލާމްވެފަ ހުރި ކޮންމެ މީހަކަށް، އެ ތަޞައްރުފު ފުދިފަ ހުރި ކޮންމެ މީހަކަށް، ތަޞައްރުފު ފުދިފަ ހުރި ކޮންމެ މީހަކަށް ހުކުރު ނަމާދަށް ހިނާގަތުމަކީ ވާޖިބެކޭ. غسل يوم الجمعة واجب على كل مسلم محتلم. ތަޞައްރުފު ފުދިފަ ހުރި ކޮންމެ މުސްލިމަކަށް ހުކުރު ނަމާދަށް ހިނާގަތުމަކީ ކޮންކަހަލަ ކަމެއް؟ ކޮންކަހަލަ ކަމެއް؟ ވާޖިބެއް. އުސްތާޛު ބުނި ވާހަކަ ނުދައްކައްޗޭ މިއަދު ކުރިއަށް ގެނެއްސާ ދޯ؟ ވާހަކަ ނުދައްކަވާ. ރޭޑިއޯ ނުވަތަ ޓީވީން އަޑުއަހައިގެން އިމާމާއެކު ހުކުރު ނަމާދެއް ނުކުރެވޭނެ. ބައެއް މީހުން އުމްރާއަށް ގޮއްސަ، ޙައްޖަށް ގޮއްސަ، ދެން ވަރަށް ޓީވީތަކާ އެއްޗިތަކުން ދައްކާނެ ލައިވްކޮށް ހުކުރު ނަމާދު ކުރާތަން. ރަނގަޅުވާނެތަ އެމީހާ ހުކުރު ނަމާދު ޖަމާޢަތް ގޭގަ ކޮށްލަން ލައިވްކޮށް ޓީވީގަ؟ އަޅުގަނޑުމެންނަށް މާލެ ޓީވީން ދައްކާއިރު، މާލޭގަ ހުރެގެން ރޭޑިއޯން ދައްކާއިރު، ކޮށްލެވޭނެތަ ރޭޑިއޯއިން އަޑުއަހައިގެން؟ ނުކުރެވޭނެ. ޢީދު ނަމާދު ކުރެވޭނެތަ އެގޮތަށް؟ ނުކުރެވޭނެ. ވަރަށް ރަނގަޅު. އެހެންވީމާ، ރޭޑިއޯ ނުވަތަ ޓީވީން އަޑުއަހަން އެއްވެސް ޖަމާޢަތެއް ނެހެދޭނެ. އިމާމް މީހާގެ އަޑު އިވެން ޖެހޭ ނޫނީ ސަފުތައް ގުޅިފަ އޮންނަން ޖެހޭނެ. ސަފުތައް ގުޅިފަ އޮތިއްޔާ މައްސަލައެއް ނެތް ރޭޑިއޯއިން ވިޔަކަސް. އެ އަޑު ބަލަން ޖެހޭނެ. އެކަމު މިސްކިތުގަ ސަފުތައް ގުޅިފަ ނެތިއްޔާ ރަނގަޅުތަ؟ ނުކުރެވޭނެ. އެހެންވީމަ ހުކުރު ނަމާދުގެ ކުރިން އަދާކުރަން ޖެހޭ ސުންނަތެއް ނޯންނާނެ. އޭގެ މާނައަކީ ހުކުރު ނަމާދަށް ބަންގި ގޮވީމާ ތެދުވެގެން ރަވާތިބު ސުންނަތެއް ގޮތަށް ސުންނަތެއް ކުރާނެތަ؟ ނުކުރާނެ. ނުކުރާނެ. ތިކުދިންނަށް އުސްތާޛު ކިޔާ ނުދީވަން ވާހަކައެއް. ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރުމާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، رحم الله امرأ صلى قبل العصر أربعا. ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކޮށްފި މީހަކަށް ﷲ ރަޙުމަތްލައްވާނެ. އެކަމަކު ހުކުރު ނަމާދުގެ ކުރިން އިނދޭތަ؟ ނީނދޭ. ހުކުރު ނަމާދުގެ ފަހުން ކުރަނީ ކިހިނެއް؟ މިސްކިތުގަ ވެއްޖިއްޔާ ހަތަރު ރަކުޢަތް، ގޭގަ ވެއްޖިއްޔާ ދެ ރަކުޢަތް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހުކުރު ނަމާދުގެ ފަހުން ބައެއް ކުދިން ދާނެ މިސްކިތުން ފައިބައިގެން ގޮއްސަ. އުސްތާޛުން ދެން އުއްމީދު ކުރަނީ ގެޔަށް ގޮސް ކިތައް ރަކުޢަތް ކުރާނޭ؟ ދެ ރަކުޢަތް ކުރާނޭ. ދެ ރަކުޢަތް ކުރަން ޖެހޭނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ގޮތަކީ އެއީ، ހުކުރު ނަމާދުން ފައިބައި މިސްކިތުގަ ވެއްޖިއްޔާ ހަތަރު ރަކުޢަތް ކުރުން، ގޭގަ ވެއްޖިއްޔާ ދެ ރަކުޢަތް ކުރުން. ހުކުރު ވަގުތު އެއްވެސް އިތުރު ޙަރަކާތެއް ކޮށްގެން ނުވާނެ. ހުކުރު ވަގުތު އިންނަން ޖެހޭނީ ވަރަށް މީހާ ހިމޭނުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ހުކުރަށް އިނދެގެން ބިންމަތިން ގާ ހޮވައިފި މީހާވެސް އޭނާ ކުށެއް ކޮށްފިއޭ. ބިންމަތިން އޮށްގާ ހޮވާ މީހާވެސް. من مس الحصى فقد لغا. من مس الحصى فقد لغا. ބިންމަތިން ހިލަ ހޮވައިފި މީހާ އޭނާ ކުށްވެރިވެއްޖެ. فقد لغا، އޭނާ ކުށްވެރިވެއްޖެ. އޭނާ ކުރީ ކުށެކޭ. އެމީހާ ހުކުރަށް އިނދެގެން ބިންމަތިން އެއްޗިހި ހޮވާ ހަދާނެތަ؟ ހުކުރަށް އައިސް މިސްކިތުގެ ފަހަތުގަ ގޭމް ކުޅެން ތިބޭނެތަ؟ ނުތިބޭނެ. މިސްކިތަށް އައިސް މިސްކިތު ބޭރުގަ ތިބޭނެތަ ވާހަކަ ދައްކަން؟ އެހެންވީމާ ހުކުރަށް އައިސް ނުތިބޭނެ. ވަރަށް ބޮޑު މަނާ ކަންތައްތައް މި ހުންނަނީ. އެމީހާ ހުކުރަށް އައިސް ކޮންތާކު ތިބެން ޖެހޭނީ؟ އިމާމާޔާ؟ އިމާމާޔާ އެންމެ ކައިރީގަ ތިބެން ޖެހޭނީ އަބަދުވެސް. އިމާމް މީހާ ކައިރީގަ ތިބެން ޖެހޭނީ. މިސްކިތަށް އައިސް ގާ ހޮވާ، އެހެންވިޔާ މިސްކިތުގަ ހުކުރު ގަޑީގަ އިތުރު އެއްވެސް ކަމެއް ކުރުމަކީ އެއީ ވަރަށް ބޮޑަށް މަނާ ކުރެވިފައި ކަމެއް. އެހެންވިޔާ ޙަދީޘް ކުރައްވަނީ، إذا قلت لصاحبك يوم الجمعة. ހުކުރު ދުވަހުގަ މީހަކު ވާހަކަ ދައްކަން އިނީ. ވާހަކަ ދައްކަން އިންނަ މީހާ ކައިރީގަ މި ބުނަނީ، أنصت، ވާހަކަ ނުދައްކާ އިންނާށޭ. އެހިނދުގަ الإمام يخطب فقد لغوت. އެގޮތަށް ބުނާ މީހާވެސް ކުށެއްކޮށްފިއޭ. އޭގެ މާނައަކީ ހުކުރު ދުވަހު މީހަކު ވާހަކަ ދައްކަން އިންނަނީ. ކުއްޖަކު ހުކުރު ދުވަހު ވާހަކަ ދައްކަން އިންނަނީ. ވާހަކަ ދައްކަން އިންދާ އެހެން މީހަކު މި ބުނަނީ ވާހަކަ ނުދައްކާށޭ ބުނެފިއްޔާ އެމީހާވެސް ކުށްވެރިވެއްޖެ. ވާހަކަ ނުދައްކާށޭ ބުނާ މީހާވެސް فقد لغوت، އެމީހާވެސް ކުށްވެރިވެއްޖެ. އެމީހާވެސް ކުށްވެރިވެއްޖެ. އެހެންވީމާ ހުކުރު ދުވަހުގަ ވާހަކަ ދެއްކުމަކީ ރަނގަޅު ކަމެއްތަ ހުކުރު ގަޑީގަ؟ ވާހަކަ ދެއްކުމަކީ ކޮންކަހަލަ ކަމެއް ހުކުމަކީ؟ ޙަރާމް ކަމެއް. ވަރަށް ރަނގަޅު. ހުކުރު ދުވަހު ވާހަކަ ދެއްކުމަކީ ޙަރާމް ކަމެއް. ހުކުރު ދުވަހު ބިންމަތިން ހިލަ ހޮވާ އިތުރު މަސައްކަތްތައް ކުރުމަކީ ވެސް އެއީ ހުކުރު ގަޑީގަ ޙަރާމް ވެގެންވާ ކަމެއް. އަދި ހަމަ އެގޮތަށް ހުކުރު ގަޑީގަ މީހުންނާ ސަލާންކޮށް ހެދުމަކީ ވެސް އެއީ މަނާ ކުރެވިފައި އޮތް ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރާފައި އޮތް ކަމެއް އެއީ. އެހެންވީމާ، ކުއްޖަކު ވާހަކަ ދައްކަން އިނީ ހުކުރު ގަޑީގަ. ދެން އަޅުގަނޑު ވާހަކަ ނުދައްކާ އިންނާށޭ، ވާހަކަ ނުދައްކާ އިންނާށޭ. ރަނގަޅުތަ؟ އެމީހާ ކުށްވެރިވާނެތަ؟ ކުށްވެރިވާނެ. އެހެންވީމާ އެމީހާ ވެސް ޖެހޭނީ އަޑުއަހަން އިންނަން. އަތުން އިޝާރާތް ކޮށްލުން ދެން މައްސަލަ ނެތް. އެކަމަކު ވާހަކަ ނުދައްކާށޭ އެގޮތަށް ބަހެއް ބުނެފިއްޔާ އެމީހާ ވެސް ކުށްވެރިވީއޭ. އެމީހާ ވެސް ކުށްވެރިވީ. އެހެންވީމާ، ތިކުދިންނަށް އެނގޭތަ ދެ ޢީދު ބައްދަލުވުމަކީ ކޮބާކަން؟ ފިތުރު ޢީދާ އަޟުޙާ ޢީދަކާ ބައްދަލެއް ނުވާނެ، ވާނެތަ؟ ވަރަށް ރަނގަޅު. ހުކުރު ދުވަހާ ޢީދު ދުވަހާ ބައްދަލުވުން. ހުކުރު ދުވަހަކީ ޢީދު ދުވަހެއްތަ؟ އާ، ހުކުރު ދުވަހަކީ ޢީދު ދުވަހެއް. އިއްޔެ ބުނިން ހުކުރު ދުވަހަކީ އެއީ މުއުމިނުންގެ ޢީދު ދުވަހެއް. މުއުމިނުންގެ. ވަރަށް ރަނގަޅު. މިހާރު ކިޔާދިނޭ ވާހަކަ. ހުކުރު ދުވަހު ޢީދު ނަމާދު ކޮށްފި މީހަކު ހުކުރު އެމީހަކަށް މާފު. އޭގެ މާނައަކީ ހުކުރު ނަމާދު އެ މީހާ ނައިސް ކޮން ނަމާދެއް ކުރަން ޖެހޭނީ؟ މެންދުރު ނަމާދު ކުރަން ޖެހޭނެ. އެހެންނު؟ އެމީހާ ޢީދު ދުވަހު ޢީދު ނަމާދު ކޮށްފި. އެކަމަކު ހުކުރު ދުވަހު ޢީދު ނަމާދު ކޮށްފަ ހުކުރަށް މީހާ އަންނަން ވާޖިބުތަ؟ ވާޖިބެއްނޫ. ވާޖިބެއްނޫން އެމީހާ ހުކުރަށް އައުމެއް. އެހެންވީމަ އެމީހާ ކުރާނެ ކޮން ނަމާދެއް؟ މެންދުރު ނަމާދު އޭނާ މާފުވާނެތަ؟ މާފެއް ނުވާނެ. އެމީހާ މެންދުރު ނަމާދު ކުރަން ޖެހޭނެ. އެހެންވީމަ މިއަށް ކިޔަނީ ދެ ޢީދު ބައްދަލުވުމޭ. ކޮބާ ދެ ޢީދު ބައްދަލުވުމަކީ އެއީ؟ ހުކުރު ދުވަހާ ޢީދު ދުވަހާ ބައްދަލުވުން. އެހެންވީމަ ޢީދު ނަމާދަށް ނުގޮއްސިއްޔާ ހުކުރު ނަމާދަށް އަންނަން ޖެހޭނެތަ؟ ވާޖިބުވާނެ. ޢީދު ނަމާދަށް ނުގޮއްސިއްޔާ ހުކުރު ނަމާދު ވާޖިބުވާނެ. އެކަމަކު ޢީދު ނަމާދަށް ގޮއްސިއްޔާ ހުކުރު ނަމާދު މާފުވާނެތަ؟ މާފުވާނެ. މެންދުރު ނަމާދު މާފުވާނެތަ؟ ނުވާނެ. ވަރަށް ރަނގަޅު. މެންދުރު ނަމާދެއް މާފެއް ނުވާނެ. އެހެންވީމަ ދެ ޢީދު ބައްދަލުވުމަކީ އެއީ. ޖަމާޢަތުގަ ހުކުރު ނަމާދު ކޮށްފި އަންހެނަކަށް މެންދުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ. އަންހެނުންނަށް ހުކުރު ވާޖިބުތަ؟ ނޫން. އެކަމަކު އަންހެނަކު އައިސް ހުކުރު ކޮށްފި. އަންހެނަކު އައިސް އިމާމު މީހާއެކު ހުކުރު ކޮށްފި. މައްސަލައެއް ނެތް. ދެން އެމީހާ މެންދުރު ނަމާދު ކުރަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. ނުޖެހޭނެ. އެކަމަކު އެމީހާ ހުކުރު ނުކުރަންޏާ ޖެހޭނެތަ މެންދުރު ނަމާދު ކުރަން؟ ޖެހޭނެ. އެހެންވީމަ މިއިން ތިކުދިން ކުއްޖަކު ވަރަށް ގިނަ ފަހަރު ޢުމްރާއަށް ޙައްޖަށް ގޮއްސިއްޔާ ހުކުރު ދުވަހު ދެން ވަރަށް ގިނަ އަންހެނުންތައް ދާނެ ހުކުރު ކުރުމަށް. ގޮއްސިއްޔާ ޖެހޭނެތަ މެންދުރު ނަމާދު ކުރަން؟ ދެން ނުޖެހޭނެ ކުރާކަށް. އެހެންވީމަ މެންދުރު ނަމާދު ކުރީމަ ފުދޭނެ. ހުކުރު ދުވަހު ހުކުރު ނަމާދު ކޮށްފިއްޔާކާ މެންދުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ. އެހެންނު؟ އެކަމަކު ހުކުރު ވާޖިބުތަ؟ ހުކުރު ވާޖިބެއްނު. ކީކޭ؟ މެންދުރު ނަމާދު ކޮށްފައެއް ނުކުރޭނެ ހުކުރެއް. މެންދުރު ނަމާދު ވެއްޖިއްޔާ މެންދުރު ނަމާދު، ހުކުރު ނަމާދު ވެއްޖިއްޔާ ހުކުރު ނަމާދު. އެހެންނު؟ ފިރިހެނުންނަށް ވާޖިބުވަނީ ކޮން ނަމާދެއް؟ ހުކުރު ނަމާދު. ދެން ބަލިމީހާ. ބަލިމީހާ ޖެހޭނެތަ މެންދުރު ނަމާދު ކުރަން އެ ދުވަހު ހުކުރަށް ނާދެވިއްޖިއްޔާ؟ ދަތުރުވެރިޔާ ޖެހޭނެތަ ހުކުރަށް ނާންނަންޏާ މެންދުރު ނަމާދު ކުރަން؟ ޖެހޭނެ. އެހެންވީމަ ހުކުރަށް ނާންނަ ކޮންމެ މީހަކު ޖެހޭނެ ކޮން ނަމާދެއް ކުރަން؟ މެންދުރު ނަމާދު. ވަރަށް ރަނގަޅު. ޢީދު ނަމާދު. އަޅުގަނޑުމެންނަށް މިހާރު މިއޮންނަނީ ޢީދު. މައްސަލައެއް ނެތް. އާދެވޭނެ. ޢީދު ދުވަސް ވަރަށް ކައިރިވެއްޖެ. އެހެންވީމަ ޢީދު ދުވަހުގެ ވާހަކަތައް އަޑުއަހާ ހުރިހާ ކުދިން. ޢީދު ދުވަސް ވަރަށް ކައިރިވެއްޖެ. އަންނަ ހަފްތާގެ ހޯމަ އެހެންނޫނީ އާދިއްތަ ދުވަހަކީ ޢީދު ދުވަސް. އެހެންވީމަ ޢީދު ދުވަހުގެ ވާހަކަ އަޑުއަހާ. ކީއްވެ ޢީދު ދުވަހަށް ޢީދޭ މި ކިޔަނީ؟ ކޮން ކުއްޖެއް؟ އިނާމް އެބަހުރިތަ؟ އިނާމް އެބަހުރިތަ؟ އިނާމެއް ދޭނަ. ޢީދު ދުވަހަށް ޢީދު ދުވަހޭ ކިޔުނީ ކޮން ކުއްޖެއް؟ ފާރަ ކުއްޖެއް، ފާރަ ކުއްޖެއް. އޮހޮ، ކީއްވެ ޢީދު ދުވަހަށް؟ އަދި އެ ދުވަހެއްނު. ކޮބާ؟ ކީކޭ؟ އަދިވެސް ޢީދު ދުވަހަށް ޢީދު ދުވަހޭ ކިޔުނީ ކީއްވެ؟ ޢީދު ކީއްވެގެން ހެއްޔޭ ޢީދު ކިޔުނީ؟ އަޑު ދެން. ނޯ. އަހަ. ކޮބާ ޢީދު ދުވަހަށް ޢީދު ދުވަހޭ ކިޔުނީ ކީއްވެ؟ އަހަ، އަދި ރަނގަޅެއްނު. ލާސްޓް ޗާންސް. މަޑުކުރޭ، ހަނދާން ކޮށްލާ. އަހަ. ޢީދު ދުވަހަށް ޢީދު ދުވަހޭ ކިޔުނީ ކީއްވެ؟ ނޯ. އަދި އެއްވެސް ކުއްޖަކަށް ދިމައެއް ނުވޭ މިމަކާ. އެނގޭ؟ އެއްވެސް ކުއްޖަކަށް. ޢީދު ދުވަހަށް ޢީދު ދުވަހޭ ކިޔަނީ މި ކިޔުނީ އިޢާދަވާތީ. އަބަދުވެސް ކޮންމެ އަހަރަކު އެއްފަހަރު ދެފަހަރު އިޢާދަވޭ ޢީދު. ޢާދަ. عاد يعيد عيدا. އެހެންވީމަ ޢީދު މި ކިޔަނީ. ކޮންމެ އަހަރަކު ރިޕީޓްކޮށް ތަކުރާރުކޮށް ކޮންމެ އަހަރަކު އަންނާނެ ދެފަހަރު ޢީދު. ނާދޭތަ؟ އެހެންވެގެން ޢީދު މި ކިޔަނީ. އެހެންވެގެން މި ކިޔަނީ ޢީދު. عاد يعيد عيدا. އިޢާދަވާނެ ކޮންމެ އަހަރަކު ދެފަހަރު ދޯ؟ އެހެންވީމަ ޢީދު ކިޔުނީ. އެހެންވީމަ ހަނދާން ބަހައްޓައްޗޭ. ޢީދު ދުވަހަށް ޢީދޭ ކިޔުނީ ކީއްވެގެން؟ ރިޕީޓް ވާތީ ދޯ؟ ރިޕީޓްކޮށް ކޮންމެ އަހަރަކު އަންނާތީ ޢީދު ދުވަހޭ މި ކިޔުނީ. ކިތައް ޢީދު އަންނަނީ؟ ދެ ޢީދު. އެއީ ކޮން ދެ ޢީދެއް؟ ފިތުރު ޢީދު. ފިތުރު ޢީދު އަންނަނީ؟ ޝައްވާލް މަހުގެ ފުރަތަމަ ދުވަސް އެއީ ރަމަޟާން މަހާ ޖެހިގެން. ދެން ކޮބާ އަޟުޙާ ޢީދަކީ؟ ވަރަށް ރަނގަޅު. އެއީ ޙައްޖާ ގުޅިގެން އަންނަނީ. އެހެންނު؟ އެހެންވީމަ ފިޠުރު ޢީދު މި ކިޔަނީ ކީއްވެގެން؟ ފިޠުރު މި ކިޔަނީ މީހުން، ފިޠުރު މި ކިޔަނީ ރޯދަ ވީއްލުމަށް. ފިޠުރު މި ކިޔަނީ، فطر މި ކިޔަނީ من أفطر صائما. އެހެންނު؟ އެއީ ރޯދަ ވީއްލީމަ. އަޟުޙާ މި ކިޔަނީ ކީއްވެގެން؟ އުޟުޙިޔާ ކަތިލާ. އުޟުޙިޔާ ކަތިލާތީ އެ ދުވަހަށް މި ކިޔަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވިއިރު، ކޮބާ މިދިމާލަށް އެނބުރޭ، މިދިމާލަށް އެނބުރޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވިއިރު، މަދީނާގެ މި ފެނުނީ މަދީނާގެ މުސްލިމުން ކޮންމެ އަހަރެއްގެ ވެސް ދެ ދުވަހަކު ވަރަށް އުފާ ފާޅު ކުރޭ އެބަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، މީ ކޮން ކަމެއް ހެއްޔޭ، މީ ކޮން ކަމެއް ހެއްޔޭ ކަލޭމެން މާ އުފާ ފާޅު ކުރާ ދުވަހެއް؟ ދެން އެމީހުން ބުނީ މީ ތިމަންމެންގެ އުފާ ފާޅު ކުރާ ދެ ދުވަހޭ، މީ ތިމަންމެން އާދަ ކާދަވެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، ތިޔަބައިމީހުންނަށް ﷲ ތަޢާލާ އޮތީ ދެ ދުވަސް ދެއްވާފައްޔޭ އުފާ ފާޅު ކުރުމަށްޓަކާ. އެއީ އަޟުޙާ ޢީދާ، ފިޠުރު ޢީދާއޭ. އެހެންވީމާ އެ ދުވަހަކީ އެއީ މުސްލިމުން އުފާ ފާޅުކުރާ ދެ ދުވަސް. ހަދިޔާ ބަދިޔާ ބަދަލުކުރާ ދެ ދުވަސް. ޢީދު ދުވަހަށް ޢީދު ދުވަހޭ ކިޔުނީ ކޮންމެ އަހަރަކުމެ އުފާވެރިކަމާގެން އެ ދުވަސް އިޢާދަވާތީއޭ. ކޮބާ ނޯޓު ކުރޭ. ކޮބާ ނޯޓު ކުރައްޗޭ. ޢީދު ދުވަހަށް ޢީދު ދުވަހޭ ކިޔުނީ ކޮންމެ އަހަރަކުމެ އުފާވެރިކަމާގެން އެ ދުވަސް އިޢާދަވާތީއޭ. އެހެންވީމާ، އުފާވެރިކަން ހިފައިގެން ޢީދު އަންނާނެ ކޮންމެ އަހަރަކު. ނާދޭތަ؟ އެހެންވީމާ ކިޔަނީ އިޢާދަ ދޯ؟ އިޢާދަވާ އެއްޗެއް ޢީދަކީ. ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ މިއޮތީ ދެ ޢީދު ދެއްވާފަ. އެހެންނު؟ ދެ ޢީދު ދެއްވާފަ މިއޮތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާ ވަޑައިގެންނެވިއިރު، އެމީހުން ފާޅު ކުރަމުން ދިޔަ، އުފާ ފާޅު ކުރަމުން ދިޔަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވި. މަނާ ކުރެއްވި، ޙަދީޘް ކުރެއްވި، ތިޔަބައިމީހުންނަށް އެބައޮތޭ ދެ ދުވަސް ދެ ޢީދު ދެއްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެތަ ނަޞާރާއިންގެ ޢީދުތަކުގަ ބައިވެރިވާން؟ ކްރިސްމަސް ފާހަގަކުރަން ޖެހޭނެތަ؟ ޙަރާމް ކަމަކަށް ވާނެ. އެހެންނު؟ މުސްލިމު ނޫން މީހުންގެ ޢީދުތަކުގަ އަޅުގަނޑުމެން ބައިވެރިވެގެން ވާނެތަ؟ މިސާލަކަށް، މުސްލިމު ނޫން ކްރިސްޓިއަނުންގެ ކްރިސްމަސް ދުވަހުގަ އަޅުގަނޑުމެން ހަދިޔާ ބަދިޔާ ދިނުމަކީ ޙަރާމް ކަމެއްތަ، ޙަލާލު ކަމެއްތަ؟ ޙަރާމް ކަމެއް. އެމީހުން ކާއެއްޗެއް އެދުވަހު ކެއުމަކީ ޙަރާމް ކަމެއްތަ، ޙަލާލު ކަމެއްތަ؟ ޙަރާމް ކަމެއް. އެދުވަހު ކައިގެން ވެސް ނުވާނެ. އެއިން އެއްޗަކަށް ބައިވެރިވެގެން ވެސް ނުވާނެ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ، މަދީނާ ހިޖުރަ ކުރައްވާފަ ވެސް އެމީހުން އާދަކާދައިގެ ގޮތުން ފާޅުކޮށް އުޅުން ދެ ޢީދު ވެސް. އެއީ އެމީހުން ކާބަފައިން ޒަމާނުގަ އެމީހުން ކޮށް އުޅުން ކަންތައްތައް. އެކަންތައް މަނާ ކުރާ ޙަދީޘް ކުރެއްވީ، މިއީ މުސްލިމުންނަށް ދީފައި ދެ ޢީދަކީ. އެހެންވީމަ ކާފަރުންގެ އެއްވެސް ޢީދެއްގަ އަޅުގަނޑުމެން ބައިވެރިވެގެން ނުވާނެ. ވަރަށް ބޮޑު ޙަރާމް ކަމެއް އެއީ. ވަރަށް ބޮޑު މަނާ ކަމެއް އެއީ ކާފަރުންގެ އެއްވެސް ޢީދެއްގަ ބައިވެރިވުމަކީ. ބައިވެރިވާނެތަ އެއްވެސް ކުއްޖަކު؟ ނުވާނެ. އެއްވެސް ޢީދެއްގަ، ކާފަރުންގެ އެއްވެސް ޢީދެއްގަ ބައިވެރިވެގެން ނުވާނެ. ޢީދު ދުވަހުގެ އަދަބުތައް. ޢީދު ދުވަހު ފުރަތަމަ ނިޔަތް ތެދުކުރުން. ވަރަށް ރަނގަޅު. إنما الأعمال بالنيات. ހިނާގަތުން. ކޮބާ؟ ހިނާގަންނަން އިނގޭނެ މިހާރު ހުރިހާ ކުދިންނަށް. އެހެންނު؟ އެހެންވީމަ ޢީދު ނަމާދަށް ދިޔުމަށް ކުރިން މިފަހަރު ޢީދު ނަމާދަށް ދާން ޖެހޭނެ ހުރިހާ ކުދިން ހިނާގަނެގެން. އުސްތާޛު އަހާނަން ދިމާވީމަ ހިނާގަތިން ހެއްޔޭ؟ އޯކޭތަ؟ އުސްތާޛު އަހާނަން ހިނާގަތިން ހެއްޔޭ؟ އެހެންވީމަ ހުކުރު ދުވަސް އުސްތާޛު އަހާނަން ހިނާގަތިން ހެއްޔޭ؟ އެއީ ދަސްކުރަން ޖެހޭ ކަންތައްތައް. ހިނާގަންނަން ޖެހޭ ދަސްކުރަން. ޢީދު ނަމާދަށް ދާން، ހުކުރު ނަމާދަށް ދާން ހިނާގަންނާނެތަ؟ ހިނާގަންނާނެ. އެންމެ ރީތި ހެދުން ލައިގެން ޒީނަތްތެރިވުން. އަތުގަ އޮންނަ އެންމެ ރީތި ހެދުން ލާން ޖެހޭނެ ޢީދު ނަމާދަށް. އިސްތިސްޤާ ނަމާދަށް ދާނީ ކޮން ހެދުމެއް؟ އެންމެ ބާ ހެދުން. އެންމެ ބާ ހެދުން ލާން ޖެހޭނީ އިސްތިސްޤާ ނަމާދަށް. ހުވަނދުލުން. ކޮބާ ހުވަނދަކީ؟ ސެންޓު ޖެހުން. ރީތި ހުވަނދުލާ ސެންޓު ލާން ޖެހޭނެ. ވަރަށް ރަނގަޅު. އަންހެން ކުދިން ފިރިހެނުންގެ ތެރެއިން ނިކުންނައިރު ސެންޓު ޖަހައިގެން ނިކުންނާނެތަ؟ ނުނުކުންނާނެ. އެކަމަކު އެކުދިންގެ ގޭގަ އެކަނި އުޅޭއިރު ޖަހާނެތަ؟ މައްސަލައެއް ނެތް، ޖަހާނެ. އެކަމަކު މަޑުމަޑު ވަހެއް ހުންނަ، މާ ބާރަށް ގަދަ ވަހެއް ނުހުންނަ ސެންޓެއް ޖަހާލެވިދާނެ ބޭރަށް ނިކުންނަސް ފިރިހެނުންނަށް ވަސް ނުދުވާ ވަރުގެ. ވަރަށް މަޑުމަޑު ދުވާ ސެންޓެއް. އެއީ އަންހެން ކުދިން ގަދަ ވަސް ދުވާ ސެންޓުތައް ޖަހައިގެން އުޅުން ރަނގަޅުތަ؟ ރަނގަޅެއްނޫ، ރަނގަޅެއްނޫ. އެމީ ޙަދީޘްގައި އައިސް އޮތީ ގަދަ ސެންޓުތައް ޖަހައިގެން ނިކުންނަ މީހަކީ އޭނާއަކީ އެއީ ނުބައިކަންތައް ކުރާ އަންހެނެކޭ. ނުބައިކަންތައް ކުރާ އަންހެނެކޭ އެމީހާއަކީ އެއީ. އެހެންވީމަ ގަދަ ސެންޓުތައް ޖަހައިގެން. އެއީ ފިރިހެނުންނަށް ހައްތާ ވަސް ދުވާ ފިރިހެނުން އެމީހުންނަށް ބޭނުންވާނެތީ. ފިރިހެނުން ދުވާނެ މީހުން ފަހަތުން އެހެންވެގެން. އެހެންވެގެން އޮތީ މަނާ ކުރެވިފަ. ފިރިހެނުންނަށް ދެއްކުންތެރިކަން ދެއްކުން މަނާ ކުރެވިފަ. ކުޑަ ޢީދު ނަމާދަށް ނުކުތުމަށް ކުރިން ފިޠުރު ޒަކާތް ނެރުން. އެހެންވީމަ އަޅުގަނޑު މިހާރު މިނަނީ ފިޠުރު ޢީދު. ފިޠުރު ޢީދު ނަމާދަށް ވުރެ ކުރިއަށް ޖެހޭނެ އަޅުގަނޑު ޒަކާތް ނެރެން. ފިޠުރު ޢީދުގެ ފަހުން ޒަކާތް ނެރެފިއްޔާ ވާނެތަ ޒަކާތަށް؟ ނުވާނެ. ކޯންޗަކަށް ވާނީ؟ ވަރަށް ރަނގަޅު. ޞަދަޤާތަކަށް ވާނީ. އެހެންވީމަ ފިޠުރު ޢީދަށް އަޅުގަނޑުމެން މަންމަމެން ކައިރީ މިހާރު ބައްޕަމެން ކައިރީ ބުނަން ޖެހޭނެ ޒަކާތް ނެރެން ޖެހޭނެޔޭ. އީދު ދުވަހު އީދު ނަމާދަށް ނުކުތުމުގެ ކުރިން ޖެހޭނެ ހަނދާން ކުރަން ޒަކާތުގެ މަތިން. އެންމެ ފަހު ވަގުތު އީދު ނަމާދަށް އިމާމު މީހާ ހަށަން ބަންނަ ހިސާބުން ނޫނީ ޚުތުބާ ކިޔަން އަރާ ހިސާބުން ފެށިގެން ދެން ވާނީ ކޯންޗަކަށް؟ އެ ޞަދަޤާތަކަށް ވާނެ، ޞަދަޤާތަކަށް ވާނެ. ކުޑަ އީދު ނަމާދަށް ނުކުތުމުގެ ކުރިން ކާއެއްޗެއް ކެއުން. އެހެންވީމަ ކުޑަ އީދު ނަމާދަށް ނިކުންނައިރު ޖެހޭނެ ކާއެއްޗެއް ކާން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުޑަ އީދު ނަމާދަށް ނިކުތުމުގެ ކުރިން ކަދުރު ފަރިއްކުޅުއްވި. ކަދުރު. އެކަމަކު ބޮޑު އީދު ނަމާދަށް ނިކުންނައިރު ކާނެތަ؟ ނުކާނެ. ހަނދާން ކުރައްޗޭ، މާދަން ޓެސްޓުގައި ހޯދާނެ މި ވާހަކަ. ބޮޑު އީދު ނަމާދަށް ނިކުންނައިރު ފޮނި ކާއެއްޗެއް ކެއުން ނޫނީ ކަދުރު ކެއުން ސުންނަތްވެގެންވޭ. ސުންނަތްތަ؟ ފްރައިޑޭގަ. ފްރައިޑޭގަ އޮންނަ ޓެސްޓު. ޓެސްޓުގަ އައްސާނެ ސުވާލެއް. އަޑުއަހާ ސުވާލެއް. ޓެސްޓުގެ ސުވާލެއް. އަޟުޙާ އީދު ނަމާދަށް ނިކުންނަމުން ކާއެއްޗެއް ކެއުން ސުންނަތޭ. އެ؟ ކީއްވެގެން؟ ފްރައިޑޭގަ. ދަލީލުވެސް އަންނާނެ. މަޑުކުރޭ. އެހެންވީމާ، އަޟުޙާ އީދު ނަމާދަށް ނިކުތުމަށް ކުރިން ކާއެއްޗެއް ކެއުން ސުންނަތްވެގެންވޭ. ރަނގަޅުތަ؟ ރަނގަޅު. ރަނގަޅެއް ނޫން. ފިތުރު ނަމާދަށް ނިކުތުމަށް ކުރިން، ފިތުރު އީދު ނަމާދަށް ނިކުތުމަށް ކުރިން ކާއެއްޗެއް ކެއުން ސުންނަތްތަ؟ ސުންނަތް. އެހެންވީމާ، އަޟުޙާ އީދު ދުވަހު، އަޟުޙާ އީދު ދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކާއެއްޗެއް ފަރިއްކުޅުއްވީ އުޟުޙިޔާ ކަތިލާފަ ނޫނީ އީދު ނަމާދުގެ ފަހުން ކަމަށް ބައެއް ރިވާޔަތްތަކުގަ. އެހެންވީމާ، އީދު ނަމާދުން ފައިބައިގެން އެއްޗެއް ކާން ޖެހޭނެ އެންމެ އަވަހަށްވެސް. އަޟުޙާ އީދު ދުވަހު. އެހެންވީމާ، ފިތުރު އީދު ދުވަހު ހުރިހާ ކުދިން އީދު ނަމާދަށް ދާނީ ހުސްބަނޑާތަ؟ ކޮންމެސް އެއްޗެއް ކައިގެން. ކޯއްޗެއް ކާން ޖެހޭނެ އެންމެ ރަނގަޅީ؟ ކަދުރު ކައިގެން ދިޔުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިކުންނެވީ، ފިތުރު އީދު ނަމާދަށް ނުކުންނެވީ ކަދުރު ފަރިއްކުޅުއްވައިގެން. އަދި ހަމަ އެގޮތަށް ބޮޑު އީދު ދުވަހު އުޟުޙިޔާ ކަތިލުމުގެ ކުރިން އެއްޗެއް ނުކެއުން. އުޟުޙިޔާ ކަތިލާފަ އެއްޗެއް ކާން. އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ނޫނީ ނަމާދުން ކޮށްގެން އުޟުޙިޔާ ނެތް މީހަކު ވެއްޖިއްޔާ، އުޟުޙިޔާ ކަތިލުމަށް ނިޔަތްގަނެފަ ހުރި މީހަކު ވެއްޖިއްޔާ ކާނީ ކޮންއިރަކުން؟ އުޟުޙިޔާ ކަތިލާފަ. އުޟުޙިޔާ ކަތިލުމަށް ނިޔަތް ނެތް މީހެއް ވެއްޖިއްޔާ ކާނީ ކޮންއިރަކުން؟ އީދު ނަމާދު ނިންމާފަ. އެހެންވީމާ، އީދު ނަމާދުން އައިސް ބޮޑު އީދު ދުވަހުގަ ކާއެއްޗެއް ކާން ޖެހޭނެ. މާއިރާ އީދު ނަމާދަށް ދިޔުން. ކޮބާ މާއިރާ ދިޔުމަކީ؟ ތަންކޮޅެއް ކުރިން ދިޔުން. ވީހާވެސް ކުރިއަކުން އީދު ނަމާދަށް ދާން ޖެހޭނެ. ވީހާވެސް ކުރިއަކުން އީދު ނަމާދަށް ދާން ޖެހޭނެ. އެބައާދެ. ހިނގާފަ އީދު ނަމާދަށް ދިޔުމާ އައުން. އެހެންވީމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރެއްވި ގޮތާ ކޮބާ އީދު ނަމާދަށް ދާން ޖެހޭނީ ސައިކަލުގަތަ؟ ކާރުގަތަ؟ ޖަމަލުގަތަ؟ ހިނގާފަ ދާން ޖެހޭނީ. އެއީ ސުންނަތް ގޮތަކީ. މާއިރާ ކުރިން އީދު ނަމާދަށް ދާން ޖެހޭނެ. ޓެސްޓެއް ތައްޔާރުވާން އިނގޭ. މިހާރު އޮންނަނީ ޓެސްޓު، ޓެސްޓަށް ވަރަށް ކައިރިވެއްޖެ. އީދު ނަމާދަށް ދާ މަގާ އެނބުރި އަންނަ މަގު ތަފާތު ކުރުން. އީދު ނަމާދަށް ދާ މަގަކުން ނޫން އަޅުގަނޑުމެން އެނބުރި އަންނަން ޖެހޭނީ. ހުރިހާ އީދަކަށް ވެސް، ބޮޑު އީދަށް ވެސް، ކުޑަ އީދަށް ވެސް ދެ މަގަކުން އަންނަން ޖެހޭނެ. އެއީ ކީއްވެގެން؟ ކުއްޖަކު ކޮށްފި އެއީ ކީއްވެގެން ހެއްޔޭ؟ ކީއްވެގެން؟ ގިނަ މީހުންނާ ބައްދަލުވާނީ އޭރަކަށްނު. ގިނަ ގޭގޭގެ މީހުންނާ، ގިނަ މީހުންނާ ބައްދަލު ކުރުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީދު ނަމާދަށް ދިޔަ މަގާ އައި މަގު ވަޑައިގެންނެވި މަގު ތަފާތު ކުރެއްވި. އެހެންވީމާ އީދު ނަމާދަށް ދާ މަގަކުން ނޫން އަންނަން ޖެހޭނެ. އެހެންވީމާ އީދު ނަމާދަށް މި މަގުން ގޮއްސިއްޔާ އަންނަން ޖެހޭނީ އެހެން މަގަކުން. އެއީ ސުންނަތް ގޮތަކީ. އެހެންވީމާ އީދު ނަމާދުން ހުރިހާ ކުދިން ފެނިގެން ނުވާނެ އެއް މަގަކުންނެއް ގޮއްސަ އަންނާކަށް. އެހެންވީމާ މަންމަމެން ކައިރީ ބުނަން ޖެހޭނެ، ބައްޕަމެން ކައިރީ ބުނަން ޖެހޭނެ، އީދު ނަމާދަށް ދާ މަގާ އަންނަ މަގު ޖެހޭނެ ތަފާތު ކުރަން. ތަފާތު ކުރަން ޖެހޭނެތަ؟ ތަފާތު ކުރަން ޖެހޭނެތަ؟ ތަފާތު ކުރަން ޖެހޭނެ. މުޞައްލާގަ އީދު ނަމާދު ކުރުން. ކޮބާ މުޞައްލާގަ ކުރުމަކީ؟ މުޞައްލާ، މުޞައްލާ. މުޞައްލާއަކީ އީދު ނަމާދު ކުރާ ތަން. މިސާލަކަށް ބޯޅަދަނޑު. ހުސްކޮށް އޮންނަ ތަނެއް، ހުސް ބިމެއް އެއީ. މިސްކިތެއް ނޫން އެއީ. މިސްކިތުގަ ވެއްޖެ ޖެހޭނެ ސުންނަތް ނަމާދެއް ކުރަން. އެ ކޮން ނަމާދެއް؟ މަސްޖިދު ސުންނަތް. އީދު ނަމާދަށް ގޮއްސަ ޖެހޭނެތަ ކުރަން؟ ނުޖެހޭނެ. ކީއްވެގެން އެއީ؟ އެއީ މުޞައްލާއެއް ވީމަ. އެހެންވީމަ އީދު ނަމާދަށް މުޞައްލާއަށް ގޮސް ހަމަ އެދާ ގޮތަށް ގޮސް އިށީންނަންވީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިރަށުގަ އީދު ނަމާދު ކުރާ މުޞައްލާއަކީ ކޮން ތަނެއް؟ ވާހަކަ ނުދައްކާ، ވާހަކަ ނުދައްކާ، ވާހަކަ ނުދައްކާ، ވާހަކަ ނުދައްކާ. ކޮންތާކު އަޅުގަނޑުމެން މިރަށުގަ މި އީދު ނަމާދު ކުރަނީ؟ ބޯޅަދަނޑު. އެއީ ކޮން ތަނެއް ކިޔާނީ އެހެންވީމަ އެތަނަށް؟ މުޞައްލާ. މުޞައްލައެއް ނޫން، މުޞައްލާ. އިނގޭ؟ އެއީ މުޞައްލާ. އާދެ. އެހެންވީމަ އެންމެހާ އަންހެނުން ވެސް އީދު ނަމާދު ކުރާ ތަނަށް ހާޒިރުވުން. އެހެންވީމަ އަންހެނުންނާ، ކުޑަކުދިންނާ، ނަމާދު ނުކުރެވޭ މީހުންނާ ހުރިހާ މުސްކުޅިން ވެސް ޖެހޭނެ ޢީދު ނަމާދު ކުރާތަން ދެކެމަށްޓަކާ ހާޒިރުވާން. ނަމާދު ނުކުރެވެންޏާ ތިބެން ޖެހޭނީ ބޯޅަދަނޑުގެ ބޭރުގަ ބަލަން. އެހެންވެ ޢީދު ނަމާދު ކުރާތަން ދެލޮލުން ދެކުމަކީ ވެސް އެ ވަރަށް ބޮޑު ސުންނަތެއް. އެހެންވެ ހުރިހާ ކުޑަކުދިން އެންމެ ތުއްތު ކުއްޖާ ވެސް ގޮވާގެން ޢީދު ނަމާދަށް ނިކުންނަން ޖެހޭނެ. އެންމެ ކުޑަ ކުއްޖާ ވެސް. އެންމެ ކުޑަ ކުއްޖާ ވެސް ގޮވާގެން ޢީދު ނަމާދަށް ނިކުންނަން ވާނެ. ކުޑަކުދިން ޢީދު ނަމާދަށް ނެރުން. އެހެންވެގެން ދެންމެ ބުނީ ކުޑަކުދިން ވެސް ޖެހޭނެ ޢީދު ނަމާދަށް ނެރެން. ޢީދު ތަކުބީރު ކިޔުން. ޢީދު ތަކުބީރު ކިޔަން ޖެހޭނެ. ޢީދު ތަކުބީރު ކިޔަން ޖެހޭނެ. މި ފިހާރަތަކުގަ ވެސް، ބާޒާރުތަކުގަ، މަގުމަތީގަ ވެސް ޖެހޭނެ ޢީދު ތަކުބީރު ކިޔަން. ޢީދު ނަމާދަށް ދަމުން ވެސް ޖެހޭނެ ޢީދު ތަކުބީރު ކިޔަން. ޢީދު ދުވަހު، ފިޠުރު ޢީދު ދުވަހު އަޅުގަނޑުމެން ތަކުބީރު ކިޔާނެ ޢަޞުރު ނަމާދާ ހިސާބަށް. އެކަމަކު، އަޟުޙާ ޢީދު ދުވަހު ކިޔާނެ ކިތައް ދުވަސް ވަންދެން؟ ޖުމްލަ ހަތަރު ދުވަސް. ޢީދު ދުވަސް ނިންމާފަ އަދި އިތުރު ތިން ދުވަހު ވެސް ކިޔާނެ ޢީދު ތަކުބީރު. ވަރަށް ރަނގަޅު. ޢީދު ނަމާދު ކުރިން ނަމާދެއް ނުކުރުން. އޭގެ މާނައަކީ ކޮބާ؟ އަޅުގަނޑުމެން މަސްޖިދު ސުންނަތް ކުރާނެ. އެކަމަކު ޢީދު ނަމާދުގެ ކުރިން އަޅުގަނޑުމެން މި މުޞައްލާއަށް ގޮއްސިއްޔާ ކުރާނެތަ؟ މަސްޖިދު ސުންނަތް ނުކުރާނެ. އެހެންވީމާ އެގޮތަށް ހަމަ އެގޮތަށް ޟުޙާ ނަމާދު ވެސް ރަނގަޅީ ޢީދު ދުވަހުގަ ޢީދު ނަމާދުގެ ފަހުން ކޮށްލުން. ޢީދު ނަމާދަށް ބަންގި އަގަމެއް ދޭނެތަ؟ ނުދޭނެ. އެހެންވީމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ގޮތެއް ނޫން އެއީ ޢީދު ނަމާދަށް ބަންގި އަގަމެއް ދެއްވުމަކީ. ޚުޠުބާގެ ކުރިން ޢީދު ނަމާދު ކުރުން. ފުރަތަމަ ޢީދު ދުވަހު ކޮންކަމެއް ކުރާނީ؟ ޚުޠުބާތަ ކިޔާނީ ބަންގި މި ޢީދު ނަމާދަ ކުރާނީ؟ ފުރަތަމަ ޢީދު ނަމާދު. ހުކުރު ދުވަހު ކީއް ކުރާނީ ފުރަތަމަ؟ ޚުޠުބާ ކިޔާނީ. ފުރަތަމަ ޚުޠުބާ ކިޔާނީ. އެހެންވީމަ ޢީދު ދުވަހު ފަހުން ކިޔާނީ ޚުޠުބާ. ފާފަޔަކަށް ނުވާ ކުޅިވަރުތައް ކުޅުން. ކުދިން ހަނދާން ކުރަން ޖެހޭނެ. ޢީދު ދުވަހު އެއްވެސް ގޮތަކަށް އަންހެނުންނާ ފިރިހެނުންނާ އެއްކޮށް ކުޅިވަރު ކުޅުން ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އެހެން އެކަހަލަ ކުޅިވަރު ޙަލާލު ވާނެތަ؟ ޙަލާލެއް ނުވާނެ. އަންހެނުންނާ ފިރިހެނުންނާ ޙަރާމް ވާނެ. ޙަލާލަކީ ހުއްދަ. ރަނގަޅުތަ؟ އަންހެނުންނާ ފިރިހެނުންނާ މިކްސްވެގެން ކުޅިވަރުތައް ކުޅުން ޙަލާލުތަ؟ ޙަލާލެއް ނޫން. ޙަރާމް. އެހެންވީމާ، ފާފަޔަކަށް ނުވާ ކުޅިވަރުތައް ކުޅެން ޖެހޭނެ. ފާފަޔަކަށް ނުވާ ކުޅިވަރުތައް އެދުވަހު ކުޅުން ޙަލާލު. އެނޫން ކުޅިވަރުތައް ޙަރާމް. މިސާލަކަށް އެދުވަހު އަޅުގަނޑުމެންނަށް ކުޅެވޭނެތަ؟ މި މިސާލަކަށް ބުނަންޏާ މި ޖުވާ ކުޅެވޭނެތަ؟ ޙަރާމް ކުޅިވަރެއް އެއީ. ނުކުޅެވޭނެއްނު. އެއީ ޙަރާމް ކުޅިވަރެއް އިސްލާމް ދީނުގަ. އަދި ހަމަ އެގޮތަށް އަންހެނުންނާ ފިރިހެނުންނާ މިކްސް ވެގެން ކުޅެވޭނެތަ މި ރެލީ؟ ރެލީ ކުޅެވޭނެތަ އަންހެނުންނާ ފިރިހެނުންނާ މިކްސް ވެގެން؟ ނުކުރެވޭނެ. މިކްސް ވެގެން ކުޅޭ އެއްވެސް ކުޅިވަރެއް ނުކުޅެވޭނެ. ފިރިހެނުން ޖެހޭނެ ވަކިން ކުޅިވަރު ކުޅެން، އަންހެނުން ޖެހޭނެ ވަކިން ކުޅިވަރު ކުޅެން. ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުން. އެއީ އާއިލީ ގުޅުންތައް ދެމެހެއްޓުން. ޢީދު ދުވަހު ޖެހޭނެ ވަރަށް ބޮޑަށް އާއިލާގެ ގެތަކަށް ޒިޔާރަތްކޮށް، އެންމެންނާ ސަލާން ގަލާން ކުރަން ޢީދު ދުވަހުގަ. ވަރަށް ބޮޑަށް ޖެހޭނެ އެކަމަށް ސަމާލުކަން ދޭން. ޢީދުގެ ތަހުނިޔާ ކިޔާ އުޅުން. ޢީދު ދުވަހު ޖެހޭނެ ޢީދު މުބާރަކު އެންމެން ކިޔަން. ޢީދުގެ ބަރަކާތަށް އެދި ހުރިހާ އެންމެންނަށް ދުޢާ ކުރަން. ކޮބާ ޢީދު ދުވަހުގެ އަދަބުތައް ލިޔަން އައިސް ޓެސްޓުގަ ލިޔެވޭނެތަ މިހާރު؟ ލިޔެވޭނެ. ޢީދު ދުވަހުގެ އަދަބެއް ބުނެބަލަ. ހަނދާން ނެތިއްޖެ. މިއޮތީ ބަލަ. ޢީދުގެ ތަހުނިޔާ ކިޔާ އުޅުން. ބޮޑު ޢީދު ނަމާދަށް، ބޮޑު ޢީދު ނަމާދު އަވަސްކުރުން. ކީއްވެގެން ބޮޑު ޢީދު ނަމާދު ޖެހެނީ އަވަހަށް ކުރަން؟ ވަރަށް ރަނގަޅު. އުޟުޙިޔާ ކަތިލަން ޖެހޭތީ. އެދުވަހު އުޟުޙިޔާ ކަތިލަން ޖެހޭތީ ޢީދު ނަމާދު އަވަސް ކުރަން ޖެހެނީ. އެކަމަކު މި ކުޑަ ޢީދު ނަމާދު، ބޮޑު ޢީދު ނަމާދުގެ ފަހުގަ އުޟުޙިޔާ ކަތިލުން މިވެސް ސުންނަތެއް. ބޮޑު ޢީދު، ކުޑަ ޢީދު ނަމާދު އަވަސް ކުރާނެތަ؟ ކުޑަ ޢީދު ނަމާދު ކުރާނީ ތަންކޮޅެއް ލަސްކޮށްލާފަ. އެއީ ކީއްވެގެން؟ ހުރިހާ އެންމެން ޒަކާތް ނެރުމަށާ، ޒަކާތް ނެރޭ މީހުން ޒަކާތް ނެރުމަށާ، އެމީހުން މި ޢީދު ނަމާދަށް ރެޑީވެގެން އޮވަން. އެކަމަކު ބޮޑު ޢީދު ދުވަހުގަ އެމީހުން އަވަހަށް އުޟުޙިޔާ ކަތިލަން ވެގެން އެމަސައްކަތް ކުރުމަށްޓަކާ ނަމާދު ފަސްކޮށްލަނީ. އަދި ހަމަ އެގޮތަށް ބޮޑު ޢީދު ނަމާދުގެ ފަހުގަ އުޟުޙިޔާ ކަތިލުން. ކޮބާ އުޟުޙިޔާއަކީ؟ ބަކަރި ކަތިލުން. އެހެން ނޫންތޯ؟ ކުކުޅު ކަމުދާނެތަ އުޟުޙިޔާއަށް؟ ކުރީ ދުވަހު ކިޔާދިނިން. ކުކުޅެއް ކަމަކު ނުދާނެ އުޟުޙިޔާއަކަށް. ނަޢަމް ސުއިއްޕަ. ނަޢަމް ސުއިއްޕަކީ ކޯންޗިއްސެއް؟ ގެރި ބަކަރި ޖަމަލު. ވަރަށް ރަނގަޅު. ގެރި ބަކަރި ޖަމަލު އެއީ. އުޟުޙިޔާ ކަތިލުމަށްފަހު ނިޔަފަތި ކެނޑުމާ އިސްތަށި ފިލުވާލުން. އޭގެ މާނައަކީ އުޟުޙިޔާ ކަތިލުމަށް ނިޔަތްގަންނަ މީހަކު، އެމީހަކު އުޟުޙިޔާގެ ދުވަސް، ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަސް ވަނީއްސުރެ އެމީހަކު ދެން ނުކަނޑާނެ، ނިޔަފައްޗެއް ނުކަނޑާނެ، މަތިމަހެއް ނުކޮށާނެ، އެމީހަކު އެއްވެސް ގަޔަކުން އިސްތައްޓެއް ވަތްކެއް ނުކުރާނެ. ކުރާނެތަ؟ ނުކުރާނެ. އުޟުޙިޔާ ނިޔަތް ގަނެގެން ހުންނަ މީހަކު ޙައްޖު މަސް ވަދުމަށްފަހު އެއިން އެއްވެސް ކަމެއް ކުރެގެން ނުވާނެ. އެހެންވީމާ އެމީހަކު 9 ދުވަސް ވާވަރު ހުންނަ ނިޔަފަތި ދިގުވެފަތަ ވަރަށް ބޮޑަށް؟ ވަރަށް ބޮޑަށް ދިގުވެފަ ހުންނާނެ. އެހެންވީމާ އެމީހާ އަވަހަށް އުޟުޙިޔާ ކަތިލާ ނިމިގެން އަވަހަށް ގޮސް ނިޔަފަތި ކަނޑާ މަތިމަސް ކޮށާ ކަންތައްތައް ކުރާނީ. އިސްތަށިތަކާ އެއްޗިހިތައް އެމީހާގެ ހަށިގަނޑުން އެބައިތައް ދުއްވާލާނެ. ކުޑަކުދިންގެ ހިތްތަކަށް އުފާވެރިކަން ވައްދާދިނުން. އެދުވަހު ޖެހޭނެ ހުރިހާ ކުޑަކުދިންނަށްވެސް އީދުގެ ތަހުނިޔާ ކިޔާ، އީދުވަހުގެ އުފަލުގަ ހުރިހާ ކުދިން ބައިވެރިކުރަން ޖެހޭނެ. ހުރިހާ ކުޑަކުދިންވެސް ކޮއްކޮމެން ޖެހޭނެ ބައިވެރިކުރަން. އީދު ދުވަހުގަ ޤަބުރުސްތާނަށް ޒިޔާރަތް ނުކުރުން. ކީއްވެގެން؟ އެއީ މަނާ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ޖަވާބެއް. ކޮބާ ދީބަލަ އިނާމެއް؟ ވަރަށް ރަނގަޅު ޖަވާބެއް ދީފި. އީދު ދުވަހަކީ އެއީ އުފާވެރިކަމުގެ ދުވަހެއް. އެ ދުވަހަކު ނޯންނާނެ ހިތާމަކުރުމެއް. އެހެންވީމާ ޤަބުރުސްތާނަށް ޒިޔާރަތްކުރުން އޮތީ މަނާ ކުރެވިފަ. ކޮބާ ކިތައް ނަންބަރު؟ 142. އުސްތާޛު ސުވާލު ކުރީ، އީދު ދުވަހުގަ ޤަބުރުސްތާނަށް، 148. އީދު ދުވަހުގަ ޤަބުރުސްތާނަށް ޒިޔާރަތް ނުކުރަނީ ކީއްވެ ހެއްޔޭ އުސްތާޛު ބުނީމަ އެ ބުނަނީ، އީދު ދުވަހަކީ އެއީ އުފާވެރިކަމުގެ ދުވަހެކޭ. އެހެންވީމާ ހިތާމަ ކުރާނެ ދުވަހެއްތަ އެ ދުވަހަކީ؟ ހިތާމަ ކުރާނެ ދުވަހެއް ނޫން އެއީ. ހެޔޮ ޢަމަލުތައް ކުރުމާ ނުބައި ޢަމަލުތަކުން ދުރުވުން. އެހެންވީމާ އީދު ދުވަހު ވެސް ޖެހޭނެ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަށް ހެޔޮ ޢަމަލުތައް ކުރަން. މި ނުބައި ފާޙިޝް ޢަމަލުތަކާ ދުރުވެގަންނަން ޖެހޭނެ. އީދު ދުވަހުގަ ހެޔޮ ޢަމަލުތައް ކުރަން، ޒިކުރު ކުރަން ޖެހޭނެ. އެހެންވީމާ އުސްތާޛު ދަލީލުތަކުން ސުވާލު ކޮށްލާނަން. ހުރިހާ ކުދިން މިހާރު ގެޔަށް ގޮސް ކުރަންވީ ކަމަކީ، ވީޑިއޯތައް ރަނގަޅަށް ބަލަންވީ. ވީޑިއޯތައް ރަނގަޅަށް ބަލަންވީ އިނގޭ. އުސްތާޛު ބުނީ މި ހަފްތާ ހުސް ދަލީލުތަކެއް އޮންނާނެ. ކޮބާ ކޮން ކުދިން ދަލީލު ދަސްކުރީ؟ މަޑުކުރޭ. ދަލީލަކުން ސުވާލު ކުރަން. ޟުޙާ ނަމާދުގެ މާތްކަން. ލާޔަކުން ފެށޭނެ. ޟުޙާ ނަމާދުގެ މާތްކަން. ހަނދާން އެބަހުރި؟ ކޮން ކުއްޖެއް ދަސްކުރީ؟ ގާލްސް ސެކްޝަން، ގާލްސް ބައި. ކޮން ކުއްޖެއް ދަސްކުރީ ޟުޙާ ނަމާދުގެ މާތްކަން؟ ޟުޙާ ނަމާދުގެ މާތްކަން. ތިން އިނާމު ލިބިއްޖެ. މާޝާﷲ. ވަރަށް ރަނގަޅު. لا يحافظ على صلاة الضحى إلا أواب. ތައުބާވާ މީހަކު މެނުވީ އެ ނަމާދަކަށް ރައްކާތެރިއެއް ނުވާނެ. ކޮބާ؟ 11 ކިތައް؟ 119. 119. ތިންވަނަ އިނާމު. ހަތަރުވަނަ އިނާމު ވެސް ލިބޭ. ދަސްކޮށްގެން އައްޔާ. ދަސްކޮށްގެން އައްޔާ. ކޮން ކުއްޖެއް ކިޔާދޭނީ ރަމަޟާން މަހުގަ ކުރެވޭ އަޅުކަމުގެ މާތްކަން؟ މަޑުކުރޭ، މަޑުކުރޭ. ރަމަޟާން މަހު ކުރެވޭ އަޅުކަމުގެ މާތްކަން. މާނައަކީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާން ކަމާއެކު ޘަވާބަށް އެދޭ ޙާލު ރަމަޟާން މަހުގަ އަޅުކަންކޮށްފި މީހާގެ އިސްވެ ދިޔަހާ ފާފައެއް ފުއްސަވާ ދެއްވާނެތޭ. އަނެއްކާ ގާލްސް ސެކްޝަން އެހެން ދަލީލެއް އިނގޭ. ރަވާތިބު ސުންނަތުގެ މާތްކަން. ކޮން ކުއްޖެއް ކިޔާދޭނީ؟ ކޮބާ ފޮތް ނުބަލާ ދެން؟ އޭރުން ކަމަކު ފޮތް ބެލީމަކާއެއް. من صلى އިން ފެށޭނީ. މައްސަލައެއް ނެތް. ކޮން ކުއްޖެއް ކިޔާދޭނީ؟ އަޅުކުރޭ އެހެން ދަލީލެއް. ހިލޭ ފިރިހެނަކާ އަންހެނަކާ އެކަހެރި ނުވުން. އެކަހެރި ނުވުން. އެކަހެރިވެގެން ނުވާނެ. ހިލޭ ފިރިހެނަކާ އަންހެނަކާ އެކަނި ތިބެގެން ނުވާނެ. މަނާ ކަމެއް، ޙަރާމް ކަމެއް އެއީ. ކޮބާ އެކަމުގެ ދަލީލަކީ؟ އުސްތާޛު އަމިއްލަ ބުނާ އެއްޗެއް ނޫން. ކޮން ކުއްޖެއް ދަލީލު ކިޔާދޭނީ؟ ކޮބާ ބޯއިސް ދަހެއް ނުކުރަން ދަލީލެއް. ދަލީލު ދަސްކުރިންތަ؟ ސުބްޙާނަﷲ، ދަލީލު ދަހެއް ނުކުރަން. ކޮބާ؟ މަޑުކުރޭ، މަޑުކުރޭ. ދަލީލު ދަސްކުރިން. ކީކޭ އިންނާނީ؟ لا. لا يخلون. މާޝާﷲ. މާނައަކީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ކިތައް ނަންބަރު؟ 105 ދޯ؟ މަސްޖިދު ސުންނަތް ކުރުން. ގާލްސް، މަސްޖިދު ސުންނަތް ކުރުމާ ބެހޭ ގޮތުން. މިސްކިތަށް ވަދެފިއްޔާ މަސްޖިދު ސުންނަތް ކުރަން ޖެހޭނެ. މާޝާﷲ، ވަރަށް ރަނގަޅު. މާނައަކީ؟ ވަރަށް ރަނގަޅު. إذا دخل أحدكم المسجد فليركع ركعتين قبل أن يجلس. ތިޔަބައިމީހުން ކުރެ މީހަކު މިސްކިތަށް ވަދެއްޖިއްޔާ އޭނާ އިށީނުމުގެ ކުރިން ދެ ރަކުޢަތް ނަމާދެއް ކުރާށޭ. އެހެންވީމަ، މާދަމާ ސުންނަ ދަލީލުން ސުވާލު ކުރުން. މާދަމާ ސުންނަ ދަލީލުން ސުވާލު ކުރުން. ދެން ނޯންނާނެ ނަންބަރު ނެގުމެއް. މިހާރު ނަންބަރު ނަގާން ޖަވާބު ދެވިއްޖެ. އެހެންނު؟ އަދި އެބަހުރިތަ އިނާމު؟ މިއަދު އިނާމު ހުސްވެއްޖެ. އެހެންވީމަ މާދަމާވެސް ދަލީލު ދަސްކޮށްގެން ހުރިހާ ކުދިން މާދަމާ ތަންކޮޅެއް އިނާމު ބޮޑުކޮށްލަންވާނެ މާދަމާ ދޯ؟ އިނާމު އިންޝާﷲ މާދަމާ ތަންކޮޅެއް ބޮޑުވެސް ކޮށްލާނަން. ދަލީލު ދަސްކޮށްގެން އަންނާތި. ދަލީލު ދަސްކޮށްގެން. ހުރިހާ ދަލީލުތަކެއް ވަރަށް މުހިއްމުވާނެ. އިންޝާﷲ އަގުބޮޑު އިނާމެއް މާދަމާ ދޭނަން. އޯކޭ އެއްނު؟ އިންޝާﷲ. އެހެންވީމަ މާދަމާ ތަންކޮޅެއް އަގުބޮޑު އިނާމެއް ދޭނަން. އެހެންވީމަ އަންނާ ދަލީލު ދަސްކޮށް ހުރިހާ ކުދިން. އަގުބޮޑު އިނާމަށް ބޭނުންވާ ކުދިން ދަލީލު ދަސްކޮށްގެން އަންނާތި. ހުކުރު ދުވަހު އޮންނާނެ ޓެސްޓު. ހުރިހާ ކުދިން މިހާރު ހަދަންވީ ގޮތަކީ ގެއަށް ގޮސް އަޑުއަހާ. ހުކުރު ދުވަހު ހަވީރު 4 ޖަހާއިރު އޮންނާނެ ޓެސްޓު. 4ކުން 4 ގަޑި 45ކަށް. އެހެންވީމަ ޓެސްޓަށް ހުރިހާ ކުދިން މިހާރު ކުރަންވީ ކީއް؟ ކީއް ކުރަންވީ ޓެސްޓަށް؟ ވީޑިއޯތައް ބަލަންވީ. ހުރިހާ ވީޑިއޯތަކެއް ހުންނާނެ މިހާރު. ޕްރެޒެންޓޭޝަންތައް ވެސް އުސްތާޛު ދޭނެ. ހުރިހާ ޕްރެޒެންޓޭޝަންތަކެއް ވެސް ދޭނަން. ދެން އެއެއް ނޭނގެ. 100 މާކުގެ ޕޭޕަރެއް. 100 މާކުގެ ޕޭޕަރެއް ޕޭޕަރަކީ. 100 މާކްސް. އިނާމު އޮންނާނެ، އީދު ދުވަހު އޮންނާނެ ރަސްމިއްޔާތެއްގަ އިނާމު ދިނުން. ސްޓޭޖު މަތިން އިނާމު ލިބޭނެ ހުރިހާ ކުދިންނަށް. އަދި އަންގާނަސް. އެހެންވީމާ، ހުކުރު ދުވަހު ޓެސްޓު އޮންނާ، ޓެސްޓުން ވަރަށް ރަނގަޅު ނަތީޖާ ޖެހޭނެ ހުރިހާ ކުދިން ހޯދާ. އެހެންވީމާ، މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނަން. سبحانك اللهم وبحمدك. ދުޢާ ކިޔާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.